적당히 해. 왜? 단점이 한 가지 있는데 그럼 내가 무슨 테스트 모르겠니? 자기 어차피 바로 잘 거잖아. 자기 1분 안에 잠들 걸 내가. 잠깐만. 내 납도 내가. 이거. 근데 응. 왜? 그걸로 밀어. 기분 탓인가? 왜 얘가 이렇게 더 올라가 있는 느낌이야? 아닌가? 저거 진짜 효과 짱인데. 거기랑 목이 엄청 뭉쳐. 나도. 매트리스 불편해서 그런가? 그냥 누워서 이렇게 있으면 내가 너무 힘을 주는 것 같아. 이러고 자나 봐. 복용 즉시 눕기 시작해. 15분 안에 그치? 빠르게 뚝뚝하지? 효과 빠른 진통제. 현대 현상 8년 연속 판매 1위 하시드를 만나면 별 빠지니까 자신감이 살아요. 굵어지니까 볼륨이 살아나요. 풍성해지니까 스타일 살죠. 별 빠지게. 기다리던 엠마 오리지널 매트리스가 왔습니다. 매트리스고 해가지고 배송이 좀 오래 걸릴 줄 알았거든요? 근데 한 이틀? 되게 빨리 받았어요. 압축돼서 오니까 부피도 많이 차지하지 않아가지고 택배로 받을 수 있는 것도 너무 좋았던 것 같고, 일단은 제가 요즘에 매트리스 때문에 불편해서 잠 너무 못 자고 있는 상태여가지고 엄청 기대가 되거든요? 특별히 설계된 플라스틱 커터칼이 같이 들어있어가지고 포장 뜯기도 되게 편하게 돼 있어요. 이렇게 전용 칼이 들어있고 뒷부분에는 사용 방법. 얘가 압축돼서 오니까 비닐을 벗기고 조금 더 이렇게 올라오도록 여기에 잠깐 깔아놓다가 이따 비번이 오면 깔아달라고 하면 될 것 같아요. 아, 저게 탄성이 훨씬 좋네. 이거는 되게 푹 들어가는 푹 느낌이고 들어가면 안 나오네. 쟤는 몸을 좀 감싸주는 느낌이라고 해야 되나? 그렇게 안 나오네. 이게 위에 근데 끈이 달려 있어가지고 음. 좀 편하네. 옮기거나 당길 때. 잡기 편하지? 이게 더 가벼운 것 같지? 이게 가벼워. 그치? 이거 무료 배송에다가 10년 동안 AS 해주고 100일 동안 무료 체험한 다음에 이제 자기한테 안 맞으면은 환불도 해준대. 좋네. 나 아까 전에 이거 펼치고 나서 잠깐 누워있어야지 이러면서 잤잖아. 오. 좋아? 이게 뭐라 그래야 되지? 하지마, 그건 아니야. 그건 아니야. 뭐? 적당히 해. 적당히 해. 무거워! 야! 자기야. 자기 곧 있으면 1톤이야. 좋다 이거. 지금 비버님이 기존에 사용하던 매트리스를 빼고 지금 엠마 오리지널 매트리스를 깔아줬거든요. 일단은 아까 전에 누워봤을 때도 느끼긴 했지만 진짜 몸을 콱 잡아주는 그런 느낌이 있어요. 보통 매트리스를 산다고 하면 뭐 단단한 거, 말랑한 거 뭐 이렇게 선택을 하게 되잖아요. 근데 엠마 오리지널 매트리스 같은 경우에는 이게 단단하지도 부드럽지도 않거든요.
그 중간 정도라고 해야 되나? 근데 몸을 탁 누웠을 때 뭔가 매트리스가 내 몸을 쫙 감싸주는 그런 느낌이 있으면서 굉장히 편안하게 느껴졌어요. 왼쪽이나 오른쪽으로 측면으로 자는 경우가 훨씬 많거든요. 그랬을 때도 허리를 굉장히 잘 잡아주는 느낌이고 옆으로 누웠을 때 항상 어깨 근육이 되게 짓눌리는 느낌이 들었거든요. 근데 일단은 그런 느낌이 전혀 없었어요. 제가 요즘에 컨디션이 너무 안 좋았는데 그 이유 중에 하나가 일단 잠을 잘 못 잤어요. 그러면서 또 수면이라는 게 진짜 중요하다는 거를 또 깨닫기도 했는데 엠마 제품은 모두 독일에서 이제 수면의 질을 높이는 연구를 통해서 만들어진다고 하더라고요. 그리고 디자인 역시 메드 인 저머니예요. 이런 퀄리티에 비해서 가격대는 또 그렇게 높은 편은 아니었어요. 제가 뭐 얼마 전에도 뭐 매트리스를 살까 토퍼를 살까 막 고민하면서 여러 브랜드들을 알아봤었는데 그때 알아봤을 때도 가격대가 제가 생각한 것보다 매트리스도 그렇고 토퍼도 그렇고 다 되게 비쌌거든요. 근데 그에 비해서 엠마 오리지널 매트리스 같은 경우에는 가격대가 일단 되게 합리적인 느낌이었어요. 커버가 분리가 돼요. 지퍼를 열어가지고 분리해서 세탁도 할 수 있고 그리고 이제 내 매트리스 상태를 그때그때 이제 열어서 눈으로 확인할 수 있다 보니까 더 위생적이고 좀 깔끔하게 사용을 할 수 있는 것 같아요. 매트리스가 이렇게 일자형이 아니라 머리랑 허리랑 다리 있는 부분이 다 조금 입체적으로 돼 있어요. 그렇다 보니까 딱 누웠을 때 일자로 되어 있는 침대보다 훨씬 더 안정감을 느끼는 것 같아요. 이미 제품력을 너무 인정받아서 굉장히 다양한 수상 경력이 또 있는 브랜드기도 하더라고요. 그 이유 중에 하나가 무료 배송이기도 하고요. 저처럼 직접 가서 누워보고 사도 어느 정도 지나면 아 이게 좀 나랑 안 맞나? 라는 생각을 하게 되잖아요. 그래서 100일 동안 일단 무료 체험을 할 수가 있고 그 다음에 10년 동안 무상으로 AS를 받을 수 있는 것도 이 엠마 매트리스의 굉장한 장점이지 않을까 싶어요. 와 근데 기술력 진짜 장난 아니다. 그렇게 압축이 돼서 이렇게 온다는 게. 내가 자기야 내가 뛰어가 볼게. 아니 튕김이 없는데 그냥 쿵 하고 베끼는데? 매트에? 기존 거랑 많이 다르네. 확실히 다르지? 나 오늘 진짜 꿀잠 잘 수 있을 것 같아. 지금 이게- 딱 누워있을 때 느낌 뭔지 알아? 뭐? 우리 태국에서 응. 거기 스위트룸 갔을 때 거기 같아. 금방 잠들 수 있을 것 같은데. 볼까? 왜? 왜? 아 왜? 불 꺼졌으니까. 자라 빨리. 야! 저기 새벽에 일찍 일어나야 되잖아. 아빠. 자! 하지 마! 제가 진짜 오랜만에 꿀잠을 자고 일어난 기분이어가지고 오늘 컨디션 일단 너무 좋거든요. 수면 어플로 제 수면 질을 체크를 계속 했었어요. 매트리스 바꾸기 전이랑 매트리스 바꾼 후랑 수면의 질이 완전 다르게 나오더라고요. 진짜 너무 신기했어요. 어플을 보면은 이제 뭐 깊은 수면부터 수면, 그 다음에 이제 중간에 깬 것까지 이렇게 다 체크가 되잖아요. 확실히 엠마 오리지널 매트리스로 바꾸고 나서 수면의 질이 굉장히 좋아졌더라고요. 그리고 이제 코골이도 확인을 할 수가 있는데 코골이 하는 것도 확실히 줄었어요. 보통 제가 침대에 누워가지고 잠드는 시간이 오래 걸릴 때는 2시간에서 3시간까지도 걸리거든요. 그래서 잠들기 전에 이제 수면에 좋은 ASMR을 틀어놓고 자는 경우도 되게 많았는데 이 엠마 오리지널 매트리스 바꾸고 나서 그냥 누웠는데 스르르 잠들었어요. 그리고 자고 일어나면 항상 이제 어깨나 등이 되게 아팠거든요. 되게 힘을 잔뜩 주고 자서 다음날 온 근육이 아픈 그런 느낌이었는데 정말 그냥 찌뿌둥한 느낌 없이 너무 개운하게 일어났고 그래서 그런지 컨디션도 너무 좋고 뭔가 푹 자서 그런지 피부에 푸석한 느낌도 확 줄어드는 그런 느낌이에요.
그래서 또 느꼈죠. 아, 수면의 질이 이렇게 중요하구나. 그리고 지금 할인 프로모션을 진행을 하고 있어서 굉장히 합리적인 금액대에 엠마 매트리스를 구매하실 수가 있어요. 블랙 프라이데이 할인으로 30% 할인이 되고 거기에 추가 프로모션 할인까지 더 받으실 수 있대요. 그래서 이 자세한 이벤트 내용은 제가 더보기란에 적어 놓을 건데요. 지금 정말 베스트 가격에 구매하실 수 있으시니까 평소 고민하고 계셨던 분들은 홈페이지 들어가 보시면 좋을 것 같아요. 침대를 아예 계속 바꿔야 되는지 고민을 많이 했었거든요. 매트리스가 일단 불편하기도 했고 제가 이 침대를 구매했었던 이유가 모션베드 때문이었어요. 근데 매트리스가 너무 불편하다 보니까 모션베드도 안 쓰게 되더라고요. 근데 정말 다행히도 엠마 오리지널 매트리스는 호환이 돼요. 얘 올려놓고도 모션베드가 작동을 해가지고 그것도 굉장히 좋았고 나중에 어차피 아이가 생기면 조금 더 큰 사이즈의 침대로 바꿔야 되잖아요. 그래서 그때는 그냥 프라임이랑 이 엠마 매트리스 추가로 구매해서 이제 붙여서 사용을 하면 될 것 같아요. 그런 날이 빨리 왔으면 좋겠네요. 단점이 한 가지 있는데 침대에서 나오기가 싫어요. 아 진짜 계속 침대에 누워있고 싶고 아침에 눈을 딱 떴는데도 너무 편하니까 계속 좀 뒹굴뒹굴하게 되는 그런 느낌은 있는 것 같아요. 이게 매트리스 바꾸기 전에 어플이거든? 깨어남 되게 많잖아. 그리고 매트리스 바꾸고 나서. 중간에 한 번도 안 깼네. 그치? 그리고 이거 수면 규칙성도 64, 91. 장난 아니지? 이거 신기하더라. 그 진짜 푹 잔 느낌이긴 했거든. 진짜 안 깼거든 중간에. 그 바꾸기 전에 코골이 16분 걸었는데 이거는 2분 걸었네. 완전 신기하지? 제가 평소보다 코 좀 덜 군 것 같던데? 그래? 난 잘 잤어. 나 한 번도 안 깼어. 응. 나 그리고 새벽에 닭이 나가는지도 몰랐어. 안 깼더라? 응. 별로 못 느꼈어. 나 원래 항상 되게 잘 깨잖아. 되게 편하게 잤어. 문 닦아야지. 불꼭 내가 무슨 탈지도 모르니? 자기 어차피 바로 잘 거잖아. 자기 1분 안에 잠들 걸 내가 봤을 때? 너도 했다면서 그 정도는 아니야. 나 1분 안에 잠들잖아. 그 정도는 아니다. 오버한다. 거기서 아니잖아. 뭐? 여기서 꺼? 여기서도 꺼. 아. 좋네. 고생했어 오늘도. 고생했어 오늘도. 아니 수고했어 오늘도인가? 수고했어 오늘도 이건가? 고생했어 오늘도 뭐지? 하여튼 고생했어.